សួរបងប្អូនកូនក្មួយក្នុងបណ្ដាញ Facebook បាទខ្ញុំមកហើយបាទជាឱកាសឡើងមកជួបបងប្អូនថ្ងៃនេះដោយរំលង 3-4 ថ្ងៃដែរហើយបង្ហោះពីមកឃ្លីបទៅថ្ងៃមុនឲ្យបងប្អូនយកទៅប្រជាជនទាំងអស់គ្នាហើយថ្ងៃនេះដែរព្រឹកមិញនេះឯងកាហ្វេរួចហើយនោះក៏បើក Facebook មើលបន្តិចទៅមុននឹងជូនចៅទៅសាលានោះក៏ឃើញនិយាយអមមានមកឃ្លីបពីឃ្លីបមកវាទៅអញ្ចឹងក៏លោកពេលវេលាឆ្លៀតមកជួបបងប្អូនថ្ងៃនេះថ្ងៃយើងធ្វើការវិភាគទាំងអស់គ្នារកឲ្យឃើញថាតើដំណើរទៅមុខនេះវានឹងឈ្មោះទៅដល់ណាបាទលទ្ធផលវាយ៉ាងម៉េចអ្វីដែលបងប្អូនទន្ទឹងចាំមើលផ្លូវនេះចង់ឃើញលទ្ធផលយ៉ាងឆាប់ឆាប់ហើយខ្ញុំដឹងរឿងនេះខ្ញុំដឹងរឿងហ្នឹងនេះនឹងមកឆាប់ឆាប់នេះហ៎អូខេកុំឲ្យវែងឆ្ងាយឥឡូវយើងចាប់បន្តនេះដំណើររបស់យើងអូខេរឿងដែលខ្ញុំទ្រាំមិនបានឡើងមកជួបបងប្អូនថ្ងៃនេះដោយមានឃ្លីបមួយខ្ញុំមិនដឹងជាក្មួយនឹងឈ្មោះអីទេប៉ុន្តែខ្ញុំដឹងថាជាប្រធានយុវជនស្អីសេនានីអីគេនោះណាមកក្នុងចំណងជើងគេដាក់ថាចាំដល់ពេលណាចាំដល់ពេលណានឹងគឺថាគេមានគម្រោងការនឹងធ្វើបាតកម្មមួយយ៉ាងធំនៅមុខស្ថានទូតអាមេរិកណាហើយបើសិនជាធ្វើអញ្ចឹងមែនខ្ញុំអ្វីដែលខ្ញុំទស្សន៍ទាយមកពីដើមទីនោះគឺថាវាអត់ខុសទេប៉ិនខ្ញុំគិតថាបែបក្រន់តាថាទេពាក្យចាស់គេនិយាយថាគ្រាន់តែផោមឲ្យតែឆ្កែអពួកឆ្កែពីដើមអត់មានណាឲ្យមកហូបទេបើថាមនុស្សផោមមកនោះគ្នាអណាគេថាបានហូបអូខេរឿងវាយស្ថានទូតអាកៀងឬក៏ដេញស្ថានទូតអាកៀងខ្មែរមានប្រវត្តិហើយខ្មែរមានប្រវត្តិខ្មែរបានទទួលផលហើយក្រោយពីការដេញស្ថានទូតខ្មែរចេញពីព្រះរាជាណាចក្រកម្ពុជានៅឆ្នាំ1963តាមគោលការណ៍របស់សម្ដេចនរោត្តមសីហនុដើម្បីឲ្យបងប្អូនយល់រឿងនេះច្បាស់ខ្ញុំសូមចាប់និយាយពីដើមទីមកឲ្យបងប្អូនស្ដាប់យោងតាមម៉ាក់ហឺនមានអាយុ80ដល់កើតន់ហើយបានប្រឡូកក្នុងរឿងហ្នឹងដឹងច្បាស់មិនទាញយកប្រវត្តិសាស្ត្រពីណាមកទេមិនយកសភុយណាយកមកអានទេហើយអាការដេញស្ថានទូតអាកៀងចេញឆ្នាំ1963ហ្នឹងក៏គេអត់ហ៊ានចាជាសភុដែរគេលាក់រឿងហ្នឹងអូខេសិក្សាឡើងវិញពីដើមមកខ្មែរយើងរស់នៅក្នុងអាណានិគមនិយមបារាំងនេះយើងដឹងឮទាំងអស់គ្នាហើយជាភាសាទូទៅអ្នកបានរៀននេះដឹងថាខ្មែរយើងមានប្រវត្តិរស់នៅក្រមអាណានិគមនិយមបារាំងក្រោយពីចប់សង្គ្រាមលោកលើកទី2មានអង្គការសហប្រជាជាតិកើតជារូបរាងឡើងខ្មែរយើងក៏បានឯករាជ្យឆ្នាំ1953ក្នុងពេលនោះយើងឡើងមានអាណានិគមទៀតហើយប្រទេសយើងត្រូវបានគ្រប់គ្រងដោយសម្ដេចនរោត្តមសីហនុតាំងតែពីនៅក្នុងសម័យអាណានិគមរហូតមកដល់បានឯករាជ្យនេះនឹងសូមឲ្យបងប្អូនជ្រាបក្នុងហ្នឹងណាអូខេសម្បត្តិទ្រព្យទាំងឡាយដែលអបរាំងធ្វើអាណានិគមនៅលើយើងនៅពេលដែលគេឲ្យយើងឯករាជ្យបានន័យថាគេលប់ទៅវិញតែខ្លួននេះគេអត់មានយកអីទៅទេគេទុកឲ្យយើងទាំងអស់បើយើងនិយាយតែមួយទៅថាផ្នែកសេដ្ឋកិច្ចហ្នឹងគឺថាគេទុកឲ្យយើងទាំងអស់ហ្មងអ្វីដែលនៅសល់ហើយអ្វីដែលយើងត្រូវធ្វើទៅមុខទៀតដោយខ្លួនយើងតែផ្ទុយទៅវិញយើងធ្វើអាកើតទេយើងគ្មានមធ្យោបាយអីធ្វើដោយខ្លួនឯងទេគឺយើងរស់នៅកសាងប្រទេសក្រោមការគ្រប់គ្រងរបស់សម្ដេចនរោត្តមសីហនុហ្នឹងតាទៅតាមលទ្ធភាពអ្វីដែលគេបន្សល់ទុកឲ្យគ្មានអីដែលបង្កើតបានដោយខ្លួនឯងដើម្បីយកមកអភិវឌ្ឍប្រទេសទៀតអត់មានទេនេះជាការពិត
โอเคปีนู้เพียบตุนซอยเพียบควักคาดนู้จมพัวมกสำนักเสียนุน้องเกาะบ้านย่อจมนุ้ยสหรัฐอเมริกเนี่ยสหรัฐอเมริกก็คือบ้านช่วยยืมภายในอะไรเนี่ยเศรษฐกิจหรือก่อทุนทุนนู้แต่กู้การระบบสหรัฐอเมริกได้เก็บดอช่วยสำนักเสียนุน้องปีนู้ช่วยขมายน้องปีนู้คือคือจังเอาขมายยืมนั้นบ้านสกอร์ปีลัทธิประชาธิปไตยเนี่ยให้สำนักเสียนุตัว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 ย่อลัทธิประชาธิปไตยเนี่ยปนแต่ประกาศปฏิรูปประองนั่งจีประเทศกัมพูชีนั่งคือจีประเทศกันอับเชียคัดมันโจปะสมปองต่างอ่ะปู่หลักที่เดเมนปีคือหลักที่คอมมิวนิสต์เราดำบอลยืนนั่งคือฉันรีแอหลักที่หลักที่เสรีนู่ระบบสหรัฐอเมริกเต้าปีขังไปย้ำประเทศในเต้ามาทอนนางไอ้ฉันดำใบเสกได้สอบประองชื่อเรื่องย่อกันน้าคืออับเชียคัดประเทศมันโจปะสมปองข้างหน้าก็อัดโจได้สมไอกรีโอเคก่อปนแต่จุ่มนุ้ยได้สหรัฐอเมริกันพอดอลอ่อยริรถไฟบาลขม้าเกตั้งแตงเกคลอมเมื่อนึกจุ่มนุ้ยได้เกพอดอลมาอ่อยยืนเบยยืนสมเกยมาทัวไอเต้ายมาทัวนู่นเนสมกียอมมาถือเพล้าคือถือเพล้าสมกียอมมาถือสปีนเถื่อถือสปีนอาคาตั้งแต่ปีนึกไปใช้ตรวจปีนึกได้ย่อจัดตกดักปีนี้ได้ปลอดชมนุ้ยเบียบบ้านตัวตัวนาคาเหมือนเป็นจัดปีพร้อมผัวพร้อมจะสลายแผ่นได้เนี่ยเวียดโดยสับไงยังไงเวียดโดยสับไงยังสลายแผ่นมันจะเฮียงเราสกมายเยอะนั่งจังไหนเอาจมนุ้ยอันเอามากอมปอนแท้กอมมาลูกใดกอมมากระโก้ถึงรึบ้างเนี่ยนี่รู้ขมายเมียนเสียอ่ะทึบปะไตอย่าพีโป้หรอกนะพีแดงได้ปนกอปรุงแดงอ้อยส่งไปจะโบกูแล้วขมายโจเลยมานะเนี่ยอันนั้นเป็นจังอ่ะตุ่มนกเป็นเมียนมาเมาปีเรื่องหนังเรื่องได้ยืงควักการสมัครตรังปัญหาเดี๋ยวมีนอนรอทั้งไงต้องคือยืงลูกคนแสนบานนอมยืงกรุบขณีบอนโอนกรุบขณีเตตามนะเตอไอเตจวนกระหลงจะหายนะนูเป้ได้ประองสมตลอดแต่วิ่งบ่มนะนูเป้ได้ประองมันเป็นเจ็ดหนึ่งกาตั้งแต่ตรวจตราปีจุ่มนุ้ยได้ประดอมอประองก็เกิดหายลำบากแต่จันวิ่งนะแต่จันไม่เดือดรัวจังโดยสับไงโลหุ่นแสงนี่ต้องเหนื่อยแต่เราจันไม่เนี่ยปู่ยอมไปอ่านริเติ้ลคือตั้งแต่คือเป็นนึกมือเดี๋ยวมันได้บานคืนดอกได้ไปชีพรสเนี่ยส่งใบตาวิสัยวิญญาณพ้อนเนี่ยวิสัยกัดเดสมฤทธิ์ผมเปียสใบจืดประมาณชั่นน้ำไม่จบดับปรำชั่นน้ำไหมเนี่ยดับปรำชั่นน้ำสัวทาประปรมานบานกล่อมลายจีแบบเพียบการูนิวระบบบรอดขมายบางขนมกำรัดนาเลือกจะอุตีหอมุดจ่อบองปะโอนกรุบคณีประมาณเพียรอยเต้าแต่นู้ของตีกรองพนมเป็นหนึ่งเอาก้นแต่ทวีกรรมกรรวงจักได้แต่ตัวประแค่บานมารอยหาสับดอลลาร์ขนมหมวยแค่ตอนใต้เบอร์ยืนใบเมื่อหมุนไตรขนมจูรัฐบาลวิ่งคือโจ๊กแบบบุฟเฟ่มาดองนะคือโจ๊กบุฟเฟ่มาเนี้ยนะคือจำนายห้าหกสิบดอลลาร์คือเฮียนจำนายประคือมิ้นละตะเพียบดอกจำนายประติงสรามาดอกดำไลมาป้อนใบร้อยดอลลาร์โยมังกุยพักอันนั้นคือรอคืนตกอ๋อนะคือรอคืนตกอ๋อขยมก็รอคืนคือก็รอคืนจีบอันระจีบคือรอคืนตกอ๋อหมอปัญญาเกมันมอดมันก็เบื่อแบบพักเอาแบบพักก็อ้อจัดมือเอาไปลุยปูวิ่งงอปล่ะคือโยจัดตุกดานอกกามก็คือตุกเปลี่ยนไปเลี้ยนเอายืงดอกทรายแต่ยืงอ่อตีกลมลูกกลมล้อนกลมโยมาเรียมในแต่ก็โก้หนุ่มเอ๊ะใส่ทับไตเพียบระบบกี้เนี่ยนั่งเป็นยังไงโอเคสมัยเชียนุตลอดตลอดฉันอเมริกันโอเคคือเจ๋งอยู่จริงจ้ะให้ตัวร้อยชั้นไม่ดำไม่บานชั้นเอาลุยหมอต
trâu chua đây ở dịa con nâu, dịa con cứ chỉ con cầm răng. Dù thế, thằng này dùn khẳng trường. Bố à dùn khẳng trường, dùn khẳng thấp bóng với chá băng thế này. Bóng bóng bên trăm đấy, xong lại xìa nụ môn nâng sau thì bằng cốt tấu. Bà chanh bạo dùn. Cả chanh bạo dùn, cả chư chắc môn nâng sạp tấu. Bà đi dùn ha, à cập bơ. À cơ bơ, anh không chui. Mình kết bơ rốt anh, mình kết bởi chiếc. Mình bởi chiếc bởi anh. Anh băng chui hả anh, ở chiếc này nâng khá nê. Tôi thử vinh, nhìn nế. Bởi chiếc bởi rốt khuôn anh ngọt rộp liên. Nghĩa tập vùng xa bởi bởi. Nghĩa. Rồi đâm bọn, rồi cả lệnh, mình khớ nha. Là hôm nào sập thái bọn bọn khớ nha. Bọn mà hạ sát khó mẹ dương bị đau ngọp ơi. Lưu thả riêng tao ấy nà, nà hai. Ất, bởi chìa ri ọt bài ọt tức tao á, ọt đã bàn khơi mục cho lục ơi. À lâu ni mệt nha ha. Tao nà tao đâu, mẹ hạ khi mưa mục thế. Xuống dùm xuống. Xuống mình xuống kì à lan sạch. Nó rất đánh bọc tiết đó. Kịch toàn toàn nó bò vô. Nhìn đấy. Nó có bông cha mà anh chả nằm muốn. Vậy nhầm vậy. Lượng đi tiết bị đón ngay. Bọn bọn đăng nó rừng nặng. Tùm nào lói chè mẹ đi cô. Đặt bà bôn vô tàu bằng có. Bàn rù riêng mình dù vết đó sọp thằng ấy đi. Ní khơi ní. Vượt đó là công rất năng nè. Anh đã xa ấy. Đói xa phép mình xa mọt trọng. Phép mình xa mọt trọng. Khoa dư tịch thố. Bởi vì vậy, hôm nay cái gì thì cả rùa nâu khá minh xóm mà thô, nâng khá minh dứt thì thô. Hãy dùng khó mà bọn phá ổn ơi, xóm xóm tố. Xóm mà thô bị minh này dáng mách, dứt thì thô bị minh này dáng bách nha. Nó dứt là bọ sái, bọ áo chẳng bọ sái, về anh chẳng ấy nè. Dù ha, nè, tôi bọn phá ổn nè. Thì phía sáng thì nó xóm mà thô, nâng dứt thô. Bởi minh ta bì nâng thâu, ọt chê minh bánh hà tê, đôi sọc ngay nâng, vì ọt minh à xóm mà thô hay nâng dứt thô nâng. Đó mình, chẳng hơi tăng hai bà ọt kê chọn. Chuông cá kì ọt một tiết thả ok ha, do mà rùa chứ. Khám ai dương cà nông Phật-sa-sa-sa anh chẳng ai à. Thơ mà rùa chứ, thơ mấy thơ đó. Bà năng hai mình sốc cái tiết. Bà ca tăng hai bà ca rương khuôn anh hơi chẳng ơ đạc kì. Anh nâng về bên chẳng, bóng bôn mơ chẳng. Ok, cà ơi bì chua đây, ô dùn nâu chá băng khá nê, dùn kì chá băng khá nê, chọp tao sọp bẹp chẳng. Bọn cho ưu. Năm bọn mô rơi chất sắp răng. Khi bạn đã tuôn chút chơi căn cặp càng sắp bạp giáng. Bọn cái khlum nông vang nó, ôi xoay bạc cá. Nhi chơi cầm hô, cầm hô. Tì bí á. Nghe nè, dừng khơi nhá. Tì muối. Nghe dừng cơ thai chơi cầm hô tì muối chó. Nè. Kê rùm, đó mô bàn ruột mà hơi. Nghe nè. Chênh bị krau bạc tê. Mà đó bằng cao chế cho là na to su. Đánh dùn vì bằng bơ mẹ ra đồ bình. Để to su nó bụng nái nó bằng bà ôn khơi nha. Amrit chô khuôn thì chui mà đoàn tiết. Cất thả cầm hô. Nút chia bề riêng hai mươi tao. Ok, bà hai chia bà ông riêng cha là hai. Kiên cô. Bọn các bạn chỉ ơn tặng xùm rốt xùm rùa sắp bạp giang có các dự rụp riêng là hốt bạn để chốt bọc nọt. Ê bọc nọt nâng bạn này thay là tập hòa bởi chia bố rốt bởi chia riêng nâng bọc nọt ai ai. Bạn làm nạch nó mò. Có anh ta thay này cầm nhau nhìn thấy nhìn trong dự rí ạch. Nó có ngô, cầm thư ấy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  nè. Ok, chẳng gì. Thương dự rộm thấy tí pi đâu. Gì. Đại bị phốp lúc về mình đã miền bà tế nà mùa kì miền dù râm rây bì. Hay đòi chân khá nhóm mấy đứa chư chạp đấy. À khám đếch bì. Ất bài ất tức. Bà bà hốc trây nghiệt trây phá thu. Đó là mà bàn ai gửi án năng xử mạp khá nhóm để nào rùa. Hay chôn nhạc để sạp tàu mê mai bà bôn bà mai con. Vì nhiên là khăn khá nê giang nà tàu. Để bàn... Đọt xài rồi hơi dừng vô ẩm nạch nâng tỏ ai sạch trâu để dừng nôm hết sạp. Để dừng nôm hết sạp. Tám ca mpiêu nưa rồi bỏ bọn. Nhưng cái mưu bọn bốn ạ dứt thì thô á. Để nhầm dây ta ạ dứt thì thô về tròn nâng ai. Tròn nâng hơi để bị miễn bà nhà hà.
bảnh hai việc cả miền lắm đòi xa vì ọt miền thịt như thế thôi nó ok ban mà hời ố chết nứt nha nhé đầm lang bon đầm lang sạch chắc là sạch cao cho ra hơn mỏng ồ sổ sạch nè sầm nách ni sầm nách nu sầm nách ni sầm nách nu cho môi bà cát ở năng rùi hai ban bà cát sạch bỏ ảnh lại cho ngay đi nhìn đấy ban cài sạch anh ấy dương cất thang về chân hai môn nâng dương bằng cao mê khung về tôi dương bằng cao bị chia bỏ sân mình chẳng ấy bỏ vốn nè bậc cao bị chia bỏ bàn hơi ok họ bỏ cho nó rừng mê khung đó anh ấy chẳng nè bậc cao sẽ đạch ở bàn buôn đọc mà phây mà tụi bây giờ sẽ đạch nâng chú ách đã nâng cô chơn cái đó chứ bạch mê cơ thao mê bậc côn này đấy cọp lăng thì sẽ đạch đây sẽ đạch cho bị khăn cả bay nè cho bị cái tôi đầm rây chẳng mà nó làm sẽ đạch ở linh mà đòi chẳng mình ngu nóng viên vì ớ chá chắc lơ rồi mà nó dưng chẳng cái hào làng chiếm á mà đó chiếm và làng lơ phân nè chẳng tao vì tao chút cái chút bên bà tê đòi xa thế à ca đòm làng vần á bọn xa kết thị vua nè chiếm về làng lơ khở co đó nó phải tao chẳng ai thế nè bà ra chê bà ông có chô thi vòng cốt tao พญาปีมาอ่อยยืงท้ายวนอากระเปอร์ให้ปรับดูหุ่นแสนเด้ดูหุ่นแสนกับบานลือได้ลงคลิปนั้นยังปรับอ่อยจ้ะการดักน้อมระบอหลุหุ่นแสนโฮไฮมอนั่นคือท้าตีบังจบกาพอกากระหอกกาบอกประสบใบยางมอนั่นคือท้าตีบังจบนั้นการลุงตลอดอำนาจนะเนี่ยจมเฮียนบอกเต้าจวนไปเลยดันจ่าไปอย่างได้ยังไงบอกเอาหนึ่งแล้วยังมันยึดไปเรื่องรัฐพอลเองจบไปบอกบอกปีปอนดับผมใบนี่เขมียนหุ่นแสนไอตีตีเขมียนตียังสักซ่ามาปีคราวจะวิ่งครองสมัยซาธินารอดได้จังส่งครีมระบอกไม้กระหอบมันเหม็นจังหนาวุฒิในสมัยบอกบอกเชียบนะเดี๋ยวอักเมนจังหนาวุฒิอาวุธยังเอาเป็นไหนกรอบดมเซลซอมเพรียบอกอาจารย์ให้ปุ๊กขมายก็หอมสมัยนู้นนึงกาประยุทธ์คณีนั่งมันเข้าไปเจ้าดิเมาไว้คางปุ๊กย่อมในบ้านเป็นกิเด็กดิยืนเด็กยังเต้าหรือยืนบากลานตอนนั้นมันสกัดปูนมันอ่อยจิงจอมหมกหมอดเฮียนที่บอมโอนรนเลี่ยเนี่ยอัดเฮียนดิเอาไว้แต่ซาธนารอดขมายจังคือจังหนึ่งเศรษฐกิจเนี่ยบอมโอนเมียนนรุสับไงนั่งนรสับขมายก็เมียนนรสับกระเอาก็เมียนเนี่ยแต่เมียนอายุปีเจ็ดสับลังเท่าดังไงเรื่องนั่งขมายก็หอมแกนไปเจียปลอดมาแต่ขนมนั่งเนี่ยเมียนหลอกหุ่นสายเนี่ยหลอกเฮงสมรินต้องได้เนี่ยจังบ้านยังตัวนี่จมูกอย่าได้เฟซบุ๊กมูชมูวัฒนะดิบเนี่ยขยมปิจารณาปีโวหาสับเย่จงเย่ลางเย่จนกวาดที่อ่อนเมียนดังท่าหุ่นสายในนั่งเฮงสมรินจะขมายก็หอมผ่องนี่เนี่ยตอนเราเกิดจังเราเห็นจะไปตรึกสไลด์โอ้ยมาไงจังมันต้องประมาณคลิปไปไปตรึกสไลด์กันเนอะโดยศาสนาจาเนี่ยมหาปริญญาหรือก็บ่อนดึกนั่งปนัดยมือเท้าบ่อนจังอ่ะคริวจูกันดิเนี่ยอันนี้ยี่มอกเมียนดังตื่นบ่อนคอมเมนต์ดังกาปิดเนี่ยนี่ยี่ดังแต่กี่วัดคล้วนแต่บางการมองทำไมนี่กระไรปีเก็บบ่อนเพลย์เอาให้ไปยลจ้าโอ้จะเจ๊มากบางแห่งปัญหาพิการอภิวัตพิการหลุดโลปีสกสันติเพียบอสกัวต่างสันติเพียบแล้วมองใส่ตัวสันติเพียบหนูมนุษย์เหมือนได้เมียนสันติเพียบนั้นใส่ค่ะได้กี่สันมาต่อสันติเพียบบานนู้นจะอดอยู่เลยจังกัวตั้งดาวถอยเลยท่าอาสันติเพียบคือประเทศได้บอกมันสังเกตน่าวิวเพลย์ต่างจังโดนนะส่วนติดยังมันจังยี่ได้บอกปนเชื่อไปจ้างออกนี่ส่วนแต่เพียบเบียดทัดกันทางหน้ากาเด็กลวดสับสูรขมิ้นปวยบารมีเรื่องอัดซีอัดจกเคยโกนเจ้าเมียนากดบานเรียนบานโซดเมียนจมูกชีวิตกัดเตาเป็ดไม่เหนื่อยเพียบาลนี่คือเฮาท่าส่วนแต่เพียบส่วนแต่เพียบอารมณ์ที่เรื่องทอมมพอดเห็นไหมปนเบอร์เอาประมาณท่าสังเกตมันจะวิ่งยี่ไปต่างออกนี่รถต้องออกนี่โจต้องเซโจต้องเซออกนี่ต่อบังต่อประยชน์ต้องออกนี่
อันนั้นเธอไม่ตัวไปสังเครียมหน่อยก่อปนตายเบียดขมิ้นซ้อนแต่เพียบไปจากบอลนี่ได้ยื่นเบอร์ขึ้นจากขมิ้นซ้อนแต่เพียบเต้นในโครงการไปเชียร์สับไงดอยซาตาอาเนี่ยขมิ้นซีซีมันอ๋อซีจับเจ้าอาเนี่ยขมิ้นซีโรมันอ่านซีเดี๋ยวมองนะนี่เห็นจ้ะบ้านไงมุ่งเห็นยัยทานยมเบอร์ต้องขึ้นจนดำขึ้นรูเนี่ยครอมครอมเลย บ่ยืนลางจะเลือกเตี้ยมาจวนปีจ่อขบวนมือมาตามเพลามาคุณเอาต้นดำขึ้นรูดอลอาจมดนั่งอ่ะเวียดเตี้ยตรงต่อสมกุมตั้งปีจราจ่อตั้งไปเพลิงก็หอมก็เต๋ออาเพลาคางเชวงก็เบิกได้สายได้สักกระเตี้ยวิ่งจังอ่ะอันเด็กบากลานเท้าทำเมียนลานบากนั่งก่อนหื้อก่อนปังฮาเกต้า ไม่เต้าเตี้ยวเว้นคะแนนมันกุลเลยบอกจมูกอย่างนั้นจมูกปะหกเรียมไล่ยังเต้าตะกูลสกเนี่ยจีรันจีรันผมอวดคะแนนเต้เนี่ยให้ร้องจังอ่ะอาเป็นไปเรื่อยเต้าเต้านึกบานปรำดอลลาร์ดับร้าเบย์จำแต่เต้าตามสดำนึกโอเคคือเต้าบัดอัดบานนี่ยังเชวงเต้าวอเต้าให้เต้าควักไม่เกิดบ้ากับเปียนั่นเป็นตีมตีตอนนั้นอ่ะตอนนั้นไอ้บานในเยธายุติท้อไปอัดเมน ซ้ำมาทอไปอัดจังปัญหาแบบเมียนให้เมียนวิวจุ๊บเจริญเจริญอะไรเนี่ยเจริญไหมเจริญปลอบป้อนนะได้ไปเตะต้มถือเอาเมียนปัญหาการตุ่มนกในตัวมันเจ๊จบพงเตาพงมองมังเดามังมองตีบรรจบรอไอ้ในเย่มันบ้านเวเต้าได้เจ้าไอ้ถ้ารถเจ้าสกเนี่ยเวเต้าอยู่เจ๊เต้าให้มันบังหายมอง อายุในยี่ทำมูลละเฮ็ดในการรถเมาเบียดเมียนเรื่องราวหรือบอกวิในยี่ออยสตับอัดปลอมสตับเด็กให้บนยี่ปีเรื่องรถเจ้าสกยอลานดอกยอดเรียบนองนองโอลัมปิกยังทักเนี่ยลานปรำเต้าบ้าเต้ารู้เนื้อสกจันให้ลานปรำที่เต้าบ้ามารู้เนื้อยุโรปหรือก็รู้เนื้อสหรัฐอเมริกให้จำมือ อาลานสกจันเมื่อมันได้จีมันเนี่ยอันนี้จะกาปิดบองปุ๊บนั่งอยู่อ๊อกนี่มันไม่ปะไก่สินะเท่านั้นไอ้เมื่อเจ้ามันไม่อาณาติโซมไปถ้าอาสกไอซานนั่งก็ไปโยบปุ่นโยโกนโยมาติงเจ้ารอบเรียนเอาติดซานเนี่ยติงต่างห้างดูนักเอนาโรซีเสียแบบไงจงเกล้ยดอแล้วก็ดังเรื่องนั้นเนี่ยเก็บบัตรวีซ่าบ้านรถไฟบีให้มันถมตาสกไอซานดิเนี่ย อ่าแล้วนั่นเนี่ยได้มีนำหน้าจีบเซ่คือโดนแซนมาจังไปให้บอมโอมาคลิปปลาเหมือนนึกผู้เอาวิเวลเนียนวีซ่าให้จังปลาเหมือนนึกแต่เอาไอ้พลับโดกลางร้านเนี่ยให้อาโกมเจ้าหนุ่มคลิปคอมปรังอสมัติพิบ้าเนี่ยไก่ลูกบ้านเต้าจมูกโอเคบอมโอ บอกผมเนี่ยให้โอ้ตะไบตะนาเลยให้สมัยนี้นะเฮ้ยกี่มิ้นต์ตะโดยหลวงวิ่งจังกี้ลูกไอ้ตีปลาอากรมเพรสเซอร์ดอกกลางลานมวยตะใบดังหามก็ดอกจังบัดให้ไอ้นี่ปรังออยลาอายะปองอายะเขาจังปองมอยเนี่ยให้ให้ชมมือดูเบอร์ตามือใส่เชี่ยมหะโดยจี เนี่ยดอกนั้นเต็มหายุไปให้จีใส่ปรามีหาสับปะนังนี่ไปตามอย่างมือเลยให้ยีดอกพันนังตมอมตายสับมันดาวจะโกงเลยนี่โกนเจ้าบอลหุ่นใส่ไงเก็บพลายดอกก้องเนี่ยดอกก้องหายแล้วมันซัวได้ยังเนี่ยให้เลือดทานาในมองไว้มองนอนที่ปาตะกรรมในวันใดเนี่ยมุกสถานตูดอาแกงทิศ ตาแกงดอกเต้าอดเราได้ยืงเนี่ยเลยลอกวีซ่าอดเมียนกับบางห้องเราดูดิเดี๋ยวต่อแต่ลานให้นอนเดี๋ยวดูกล้องให้มือจ่อคุณคอมปรังคอมปรังมาอายะเข้าเลยตั้งโปงมอนนักเรียนมันเห็นมันเห็นมันเห็นชกพิ้นนะเนี่ยเวตั้งรังเอาไปนั่งปุ่มเมจาวอันนี้เวกายน่าอดบานเต้แต่ว่าเอาเถื่อเถื่อนี่สอบปุ่มเมจาวนะเรื่องนั่งเวียงจังบองปน มันยื่นในยีปีซาที่นารอดได้จ่ายสังเครียมคือจ่ายหนึ่งเศษตะกี้ดอยซาตีครองพนมเป็นต่างมูลเมียนมนุษย์เชียงมาเรียนเนี่ยการน้องนะบอกผมเชียงมาเรียนนี่หมอมมูลคะแนนมอง
ផ្លូវទាំងឡាយផ្លូវជាតិដែលចូលមកក្រុងភ្នំពេញហ្នឹងគឺថាបើកាត់ចកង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 ់ល្មមហ្នឹងអត់មានអោយឡានបើកទិញចូលមកបានទេអត់មានទេនេះដល់អញ្ចឹងក្រុងភ្នំពេញវាអត់មានកលក់នេះប្រាក់ខែគេបើកអោយអញ្ចឹងទាំងគ្នាខ្ញុំមានលុយនឹងពេញពេញកប៉ាល់ទេប៉ុន្តែអត់មានកលក់ហើយមនុស្សរួរនឹងក្រុមកដល់អត់ធ្វើម៉េចញ៉ាធំធំនាំហេឡើងឡើងយន្តហោះចេញមកអស់លីង นี่นาวดิยืงเยอ๋อติจังโอเคสมัครมึดยอเด้อเนี่ยខ្ញុំសុំតែមករស់ហើយទៅអានឹងវិញអញ្ចឹងចាញ់គឺចាញ់នឹងក្រុមកអញ្ចឹងមកយើងមើលដំណាក់ការនេះវិញលោកហ៊ុនសែនចូលដំណើរជាន់ទៅលើអីណែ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 បានជើងរបស់សម្ដេចសៀនុហើយវាចូលដល់ដំណាក់ការនឹងទៀតហើយឥឡូវនេះគេត្រៀមខ្លួនដើម្បីទៅណា เฮียนทวายสถานปาตกรรมสถานตูตอาแกงខ្ញុំលើកដៃបន់សូមអញ្ជើញហើយបើបែរជាថាឲ្យមិនធ្វើវិញណានឹងអាបោកកពួយអាបោកនោះវាបោកតែអញ្ចឹងឯងយ៉ាងណាមិញបងប្អូនមើលចុះគ្រាន់តែគេបិទតាដេញវីសាឲ្យវីសាហ្នឹងមិនមែនបិទមនុស្សទូទៅទេគេបិទតាផ្នែកក្រសួងការបរទេសប៉ុណ្ណឹងតា ปั้นก่อนนะปั้นนั่งนั่งคือเราว่าเอาเป็นศพหมอนอมเนี่ยเพย์อืมให้อาวีซ่านั่นเบอร์ก่อนนะประเทศอาแต่ห้ารถอเมริกมวยซะตุ๊กเตะมากระโนดิ้ดกินมันบัดเลยนะเราจะทอมันอาได้ไหมก็เพย์สมามาเลยเนี่ยยืมประชาชนทองต้องออกเนี้ยต้องรอคืนเนี่ยจังมันเห็นยืมมันเบอร์ยอลางดอกจะด่าหรอบอมโอนาจังลางจะสกจันจืดบอมโอนาจังเมาแต่ห้ารถอเมริกจืดเนี่ย ខ្ញុំថាកុំថាអាតាំងដប់នឹងថែមពីឬក៏20ពីលើទៀតជន់កគ្នាដូចកម្មកររួមចាក់ជីឡានទៅធ្វើការរាល់ថ្ងៃយើងបងប្អូនក្នុងភ្នំពេញឃើញណានៅតាមខេត្តដែលមានរួមចាក់ជីដៀមហ្មងញ៉េឈរសំជន់កគ្នាហ៊ានតែក្លាប់ម្ដងអត់មានតែជាង30នាក់ទេទាំងស្លាប់នឹងរបួសដោយសារអីបើឡានមួយគឺជីគ្នាឲ្យភ័យអ្នកឯងជីស80នាក់បងប្អូនឃើញទេ อ่าอ่าพฤติการอ๋อนั่งบ้านในทางวิวิวิยูมาเฮ้ยยังไว้ทำไปจบดับชั้นมาเฮ้ยได้ลูกหุ่นแซนนายโยภายในกับมือเลยอ๋อได้มิ้นเลยได้อ๋อมิ้นที่บอกว่าอาณาเงาะอีเงาะเจ้าประมาณชั้นมุ่งในนวสไวเรียงเทรลประมาณชั้นมุ่งในว่าได้ในเพลาจิลิบุนเทรลปงสปื้อเนี่ยได้ที่ควอลเลยอ๋อที่โอ้จะให้ที่บาเปลี่ยนนี่ ตะตรกดาวตะหดอะไรสำรอมาท่องมาป้อนอีเดี๋ยวเขามาได้ตีแล้วที่จะโอเคมาได้เลยบอมบอลน้ำดังงานแล้วหน่อยเขามันยังบัดเต๋อมันแบบได้ถืออารมณ์ยังไม่ไปเจได้กูท้าสมขมาจู่ขยมมันไอ้ถืออย่างบานนะยังตีท้าขมาดอกตีเจก็เกี่ยมันไอ้ถืออย่างบานเต้ปั้นแต่บกกลนี่เธอบ้านเธอดอกขมาเธอขมาหม่องนี่อ่าแล้วดอลตาปีละได้แน่เกมันยี่มันสดงโดยจำอะไรปาตกรรมสถานทุ่มเชยจะเธอหรือมั้งอาณาธิชกายเนี่ยมะเฮนอาณาธาให้มันเธอดิชกายให้อาประเทศอยู่จนมวยเนาะเนี่ยสมโตเอาเธอจะมารุ่นยาดอนเจียงรุ่นวิ่งยาดอนเจียงเอาเต้าเฮียนเธอรอมือเนาะเนี่ยเกฮ่าตัดฮ่าหมดปนังดิอ่าแล้วนั่ง ลูกคนแฟนนี่สิรุ่นอย่าได้แน่ประกาศมาอืมอ่าแล้วสมจอจ้าจอจ้าเจียกันจบให้จะหาเราอเมริกันชงนะกี่บางปากมาชงไอ้สู้คนนี้สู้ไอ้ใส่เต้าอ่าจอจ้ากันเจียกันจบนะกันจบไอ้กันจบไอ้นี่โยมาจอจ้าเด้อีพวกแม่น้องสองครั้งน้องจู่ไอ้จบเลยเด้อ ให้ได้เลือกจะจบไอ้ต้องโยมมอจอจ่าได้โน่โน่เว้ยอดเมนจอจ่าอันจังเลยให้อาเกียงอาสหรัฐอเมริกาสมรจ้ะเนี่ยมุ่งหนึ่งจอจ่าคณีดอกเลงเนี่ยนโยบายเจงไปกบนี่ first thing ดอกเจงอ่อนสันมั้งอันนั้นจำเยอะคณีเนี่ยนโยบายองค์การสังคมซีเวล ให้เราเปิดจอยจ้าคณีมิ้นและคันเต้าตาอ้อยฟรีเต้าดาวเนี่ยอะไรเนี่ยซาปอร์มิ้น
เนี่ยกระแสไอ้สับแบบยังบิดชุบสายสำเร็จนั่นคือทางเอาที่บาร์ตุลุมทะเลเอาไอ้เมียนกากรุบกรองกาบอชนาปีปอนน้ำมันใบนี่เอาไอ้เมียนไอ้เฮาท่าพิบพิบสกัดหนึ่งจุดติดท้อหน่อยนี่แต่ปนังนี่เดี๋ยวเรื่องยีนี่อัดเมียนจอจากันจอบโยกันจอบนี่กันจอบหนูไอ้มอจอจาเนี่ยเรื่องไอ้จังท่ามันเอาอาแกงจะรอเทียดรอไอ้นะเมกคือขมิ้นควอลเนี่ยเอาหนังสลับจังไปชามาปอมผมบวนโดยเจ็ดสมัจจะปั้มกีกาดมาวิ่งอายุกีสามสายสับเฮ้ยไอ้โยจังเถื่อไอ้โยดับอย่าเถื่อเต้าตาเป็นครูนมันดังในทางนาพองที่เนี่ยยังจังขมอยเดินเอาไว้ได้แน่สิสิยอมมาเรียบจำจะแผ่นตีนเอาอะไรเนี่ยสิได้ไหมสารมันตีจะพลิกมั้วหนุ่มพนมเป็นยังเนี่ยไม่เพิ่มเนี่ยสิยี่ห้าวโยโยโยตะขบาขบาขมอยุนเยี่ยกงเด่นการฉันบังเฮนโยมาหนึ่งวิบินขบาลนางขบาลขมายโยมอเรียบจังนู่ฮิเนี่ยนะดังนี้เป็นหมอกเฮินเย่โจรองตั้งไปทางมาไปปีแค่มวยเดือดขมิ้นคืนกระบาลขมอยนามวยนู่นนั่งอะไรเนี่ยตัวใส่ยังได้มาสามทีตัวใส่นึกคืนเนี่ยบอลบอลผมโจรองทางมาไปปีเต่าเทือกานั่งรับชะน้ำเดือดขมิ้นกระบาลขมอยนานั่งได้หมอกดอลแปดสับเจียงในบ้านไอ้รีบจอมนั่งเด็ดดักกระบาลขมอยมาปีนาหมอกรีบจอมจริงรีบจอมที่อะไรเนี่ยสาระมันตีนั่งคือรูพีบบอกพีพบโลกนี่จบมองย่อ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 ช้างเลยอาเลียขบาลันย่อตะเมื่อละเบอร์เบียนอาเลียขบาลขมายนามุ้ยเนี่ยสดตาอาเลียขบาลยุนงอบสมัยสังเครียมปูวีโร่นี่บอมปอนชีเด็บกุกนี่สดตารวมยับปลอมปะเก้าตะงอบอกใจมาอามาฮาบอกเอ้ยปูอ่ะบอกนี่ดาตาบอกบอกอัคมาดาตาตกเราฮี่ให้ยังมืออามนตรายครอมครอมก็ได้ก็เฮ่อเฮ่อเนี่ยหยุบหลังก็โจกราโอเคเนี่ยไอ้เนี่ยตรัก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 เอาเกจีเกไปเจ้าเกดีเกทำไมให้เต้ามันต้องจมมุกกระจอยมากระฮะมุกกระฮะนี่เนี่ยเอาเจ็บขมาให้เจระเกเจระบกรกห้อนี่ไอ้เธอปาตกรรมเจ้าไอ้เธอปาตกรรมเจ้าห้อปนักครูไอ้นี่สมเกจอจ่าก็มอมก็ขมิ้นจอจ่าชมวยมุนจอจ่าดอกเลยอย่าไว้เด็กเตรียมตีหอยสั้นเพื่อเธอเบอร์มันเพื่อที่สีซองเนี่ยไรช้ำเนี่ยเนี่ยคือเศษกระจายยี่อ้อยจอมละมอเนาะเนี่ยไอ้บอมโป้เนี่ยเจ้าจอมถ้าอ๋อเบอร์สั้นจะอันตรายจีบใส่วัฒนาดีบหน่อยเจ้าจอมมันจังเนาะอ๋อสบายนะเบอร์สั้นจะบอร์ดที่กัดอะไรเนี่ยเศษกระจายมันเจนโจสก์มาปู่วิอาขบจีนนี่แบบออนเฮเจนมอนจังวิวิอาดังเรื่องวิอาดังปียุทธศาสตร์เนี่ยบองโตนกรรมกอขนองระยะเปียประมวยแค่เหมือนสลับเลยหนุ่มจื้อทำเหมือนสลับจังบองเกอไอหนึ่งขมิ้นบายเข้าปัญหาอย่างเข้าก็กี่ขมิ้นปอบอจะตัวเตียนเลยเกอไอรูปอันหุ่นยะประมวยแค่ก่อปนได้รัฐบาลนี่นะแต่ปีแค่นั้นอารมณ์ให้ปีแค่อัดเมนเศรษฐกิจนั่งเจงจ่ายลุยจ่ายบองปอนเกิดมืดก่อนแต่หมุนไตรรอดกันคลักเวกันตอนมาเพย์ไกลซีประแค่มาเพย์ไกลสารบตาอัดแต่เจียงปีแสนเนี่ยดิให้บองปอนกุนจำแต่ปีร้อยมันได้จ้ะเนี่ยมีประมาณให้ลุยในหน้าลุยในหน้าสมานธาอ๋อโลกกรุบขณีนั่งโลกคนใส่นักบาผีบาวยมอให้บ่บาเมานักบาประมาณแค่เบอร์มนุษย์ปีใส่เนี่ยฮะเดี๋ยวเราเมียนประแค่สิอันนั้นบานตรอตรงรอทวีบานนั่งบ้านปุ๊กช่องปีเสาต้องจีบบอกช่องช่องบำราซาชนะรอดเป็นช่องบำราต่อเถอะช่องบำราตั้งปีเสียนุมากช่องบำราเสียนุเนี่ยเป็นเนี่ยช่องเมาซาชนะรอดปวดเสียนุมาเอาเมียนบานไอ้เอาขย่มนึงปุ่งฤกครวนช่องเอาเมียนกาลุ่นล้อหรือจำราอันมีอนาคตสำหรับคนประปุ่นช่องยืนมือเคยมาฮันไรน์มุกยังยืนดอกมาแข่งซาชนารถมารอซาชนารถลุยเมียนให้ปัญหาไปเจ๊กเต้นนโยบายเนี่ยยึดตาซานนโยบายเนี่ยเนี่ยวิจังกี้แบบอดเมียนสมอสตรองฉมวยยืนกุ๊กเลี้ย
รถจอดยังโอเคจังยังดอกสายติดอันนี้จังแน่ตำแหน่งยำตำแหน่งกับเรื่องเจ้าจังอ๊อกนี่ตำแหน่งกับเรื่องเจ้าตัวกูเลยขมายก็ห้องหาเราเนี่ยจังแน่บ่สันจีคุณแซนขมิ้นปรักไฮออยนกโกบาลออยกองประดับอาวุธนั่งเต้สัวท่าเนี่ยอ๊อกนั่งนู่วิสุทธิ์ตะเป็นปะปนโกนไม่เอวบองตนจะโดนจะตาบอดอาหาเฮ้ยสัวท่าไม่วิโยกับพลึงยมมาเงาใจเนี่ยฮอตเลยนี่บองโอนนี่ออยุลปนังเต้าวิอาเจตรงปะปอดอบองโอนแต่รู้มินจีแบบเพียบกรุบกร้อนเรื่องอันเนี่ยมินบองโอนเคยยมเอารูปเพียบมันเที่ยวเตี้ยฮอตนี่กิโดกังอะนี่กิโดกังสมัยรถอะให้บองโอนได้อดมินกองรถเนี่ยครับทรัพย์ด้วยสมัยอะไรจัดสรรยังจัดอาจัดพรำยังมองมองเคยนะงานเลี้ยงบูดำนาเราไปเต่าจังเวงหายโดยใช่ไหมตรงประหยัดไอ้แม่นแทนเต้าเกิดกู้อาเมริกาเมียนยีจราอ้นโดยกิจกฐาดำนาขมายหนึ่งโจ้จากจันดำนาขมายหนึ่งบัดบองหายดิทิปเชียธปไตยจังประเทศขมายอายเต้าจีพาร์เนอร์มุ้ยระบบอากูเร่ขมายให้นาอากูเร่คือจีโกนจึงระบบจันเตะโต้งนังอาสมดจันคังทบงได้กับปุ้งทะตือเตะไปชังคณีจมุ้ยนังคังเนี่ยอเมริกปีเพลนีวีเซตกันสอบแบบยังบ่ขดุงเต้าจันนังไปอ่างนั่งเนี่ยเวียงมีกำลังมีอากาศเวียงกำลังมีปีขมายเนี่ยสับไปยังขนมบอลนุ่มเปรบบอลโต้นดาสกขมายดาอ๋อนะรุกอ๋อรุกตามปรุงแดนกรุบแค่แต่เอาบอลโต้นมือจ่อพลาวเดฮาวท่าผีบอดผีบอดเหลือมมอสสำรับยึดกือกีพอกีผีบอดพลาววัดควายจ่อลังแดกีปอกกะท้าเจ็บพลาวสำรับดักจึงจูนเศรษฐกิจปีคมปีภูมิปีศอกมวยต่อมวยเต้าตีผ่าเนี่ยนี่ปีเบาเกินยังปนตายเพลาแต่งอ้อนี่ซอตัดเพลาหยุดแต่ซะขนมกระตีสักนามวยแดดมินสังเครียมบองบอลเต้าจะมาก้องเขาคืนเต้าดอลกัดไอ้ตะไก่กระไตตะไก่ไอ้ยอดมาคืนไงดูท่ายำเต้ายำเคยยำดังยำดังท่ามันเต้ามาอาภิวัตไอ้ใบมันจังสำหรับไปเจียบรอดไอ้เมียนไปเจียบรอดนานเลยนังได้ประกาศนังบ่เมียนนังให้รอดสังบาลนังให้เนาะนังคือเบาจะวอจะจะจอนังคือรู้บาลให้มันได้ยมมันลุยนะนอให้เมียนนานเลยนั่นนู้ไทยเด้อไอ้ที่ให้เมื่อจะหยุดจะซาคอมจ้านะจามจามจำนักนะตุบสกัดตั้งปีเรื่องจอชมัวบอชนาทไอ้สับแบบยางหอให้มาแต่ตัวใบยังนาก็ได้จ้ะอาการได้ทเวนั่นคือท่าตัวใบเนี่ยเองมันจุกใจตามกาช่วยอปทอมหรือก็บ่งคอมกลุ่มเรียมกลุ่มแหงโกโจบอดอยประกาศนามวยกับดอยจ่อดอราบนาหลุคนแซนกับนักตักไปจีจุนได้เต้าประกาศท่าชนะชนะน้องปีปอนำใบก็อยู่รอบหนึ่งประจำปฏิเกมมันหรืออาเปอร์หนุ่มมวยได้ชนะฮะดักนอมาเธอไม่เธอหรอกเนี่ยโดยชนะเนี่ยเดวีตันนี้บอออดเมียนยุโรปพอดอดังไฮมประตอกตึกระอ้อยออดเมียนประจำประเทศประตอกตึกระอ้อยบองโอนตัวตูไอปีประเทศปีไปสับมอเกาสับบอลบอลเคยสับไหมเนี่ยสถานตูดนครสหรัฐนครประเทศกัมพูชีมีอะไรบุลกิรีฮังกิรีโซตาปูอากรมันนี่ให้เมาตาลูดยังไงแต่ทั้งไงมุ่งทำเยธาเนี่ยเนี่ยเนี่ยเมนรูปจำละได้เธอปีอย่าได้เนี่ยทมอพุได้อารุซีเดโจเต้าปีชนะมาได้ปีปออาชนะมามาปอมผมบุญร้อยจัดสับผมบุญนั่งเนี่ยแต่ตรวจตราเมื่อยูนในหนังขมายนั่งรู้เนอะระเบียบใหม่นั่งปูอารุซีนั่งบองบุญเนี่ยชนะปีชนะแปดสับบองบุญกีสลานรุซีจ้ะยังเพลชมูเวลานั่งเต้าวิ่งลุยอันนั่งยมมอสกวิ่งให้บิมลุยอังเล่อังเล่ลุยมาอเมริกันอเมริกัน
khơi nha khi sướp ăn kê tới cái đăng thang là bỏ nấy là bỏ nấu à gì phô mía rồi đi khăm á rồi đó khơi bỏ khăm á cái hao khăm á mà do rồi vinh vậy tung vơi lo bỏ kì để dương cua ta tròn chăng cua ta tua squat pan ta à là mình tròn kha đấy về à pull nâng ẩm nát à pull à push ao pong gì chơi thằng vinh đó à pui ao pong à tro pong à lật pong nó cứ thằng này dễ mấy cô biết bận chưa này dễ mấy cô biết bận chưa này pui ăn đi vậy đôi khi này pi sắm mai ở đây nè sai thế nào rồi bữa sáng này dương chắp ban pui à chắp ban lo bảo vệ nữa lúc mai có hôm cái đấy pui à dựa con à chắp ban lo bảo vệ cũng sợ ớt đi bay ông ngọc có biết bận sao đấy được nó chỉ sẽ bắt bảo vệ chăng không nhưng chẳng hay tì bánh chóp như bị khmai dư mới ọc bì bày liên thấu yeah. Môn là bốn nha bị ọc chọc chạy nhịp tía nó đang dùng mà xa thấu đó ta nói tam prì phânum ngọp bò ngọp ôn ngọp côn ngọp chào ngọp đầy ngọp bốn dùng mà xa thiết đó là kia rồi đó bàn hỏi cụ thà bì miên mê riêng là bóng nhé buôn nó pi lo pi bu lo hen mình hôn sai nó trôi máu sai chương con lan là đã đưa được cái này cái tập po đô là po cái tập tích đó hay là khao ao nó bị khao ao máu ở đây à po ai xe nó nghe rìa bờ vách nghe vai cài chun lốp màu tập thay máu lúc đó là lâu nè ní ní rương nè ấy dương xua bên tha phép cắp sầm lấp và lấy bùi sa hay gió nắng nó mới chóp hơi chả hai đây ban gì kỳ đọt mò cục nè lắm đôi xa nẹ sầm lấp hè nẹ mò làm nóng viêm nước ta mũi để đâu là kho ao mình tích đó đi po không ao mà po nóng thế ngày đó là lâu nè sẽ lột sấy nữa sấy này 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 sấy vật thằng nạn đi nắng đó là chấm đạ thấu luôn nấu chấm muối không ai có hóm hay chết đi không ai có hóm anh nạn cục rồng nó mê không ai có hóm mà ấy nữa anh mê hình sợi mò đi tầm về tới nào nó chơi tao bù vi ni cứ tha ta đó là pê to chó bữa à mùi nó chẳng à mùi các bà các bèn xì nào ở đây nè sấy cơ xuông rư mình cơ xuông đi nè nè sẽ ấy à khang à đây nè ông ca bằng bạch thì bằng bạch đấy bằng ông ca bằng cao ông pơ bộ lối nữa nè nâng chung mua ấy vía đấy à nâng các bạn ở bên dưới bằng cò thom á nè mà ngay khơi được bị trôi ra ok nâng ai nè bên này cả sai từ xuông về tới về rồi chạy chơi mình rúi nè như thằng ông ai mà xuông bòn nâng do mệt ra và mán do mà xuông nâng tao chắc đâu đó chỉ chọc mỏng bữa đâu đột khí nè mong nha thằng bay thằng score thằng tro thằng thì dăm tao thằng ọc khí à mùi nó tao bị chung nó ăn rãi chết nè kia này dê lon nè kia này dê ở sạp thằng ọc khí bật tiệt xem sáng khi sạp đâu đó à ai nít chọc ở đây nè phone nó lên Facebook đó thọc trời mày thọc mấy à thọc nè nha lỡ mà bằng hàng thọc thằng sọc thì đó thì phục lô kì sqoa lói thọc đờ tự trọc tùm vò co xông ao ở đây cầm co rung chạc bọc nọt ao hay họ nè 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 để mình bắt đẹp chua hoa xông cầm lăng lùi nè cầm lăng lùi thay bắt đẹp ok xây mùi tiết mà sao là mình nè khang nói xây tiết đi ồ làn bơ để đặt nâng à xông không ao dồi lùi pi năm pi pon đầm pớ nên pi pon đầm bầy bọt nào rồi hơi dồi mà dồi đó áp chế mình chứ lần sai mà lần thứ ao thì bọt nào là anh sân vừa đôi chân kia mình đã nó mình khu chọc mỏi hay dễ để mình đứng thắp hình trăng cho mà mau ai giờ bay bạn à nè mà riêng ban chỉ bọn đất ban gì sát xa trai hơi nó vì tao dọn đá tổ lứt pong ao pong lùn pong nhưng tao thôi như được bị xe mũi chết bớt xe bom pong ban tam đam clip mũi rồi bóp và thêm cả nạp LDP chẳng nè LDP nó anh đi như gì mất đôi được cho bạn đăng viên chơi trâu viên chơi bị pro what này bớt đi Campuchia chặt pì bàn ai gửi mà
tam bất ảnh dụ với mà đăng đo năng thế bố viết tương biên là dụ hai sắp đi chăng hay dương cho là xóm với ca chăng bọn họ sắp rắn sân kìm ca lang chăng chất sắp rương ấy vì dụ trăm chăng đăng thẳng ọ việc đăng là hốt đo bị ai gửi hà bốn mốt anh đi về sắc xá con tái bị sắc xá trâu bảo vệ hỏi về hiền dây cao cõng nhé về hiền dây tha sắp ngay để bọn bọn cục nè hào xâm lạch mai nè mến chứ khám ai đi bọn bọn rô rô à cái xe nó mơ đó mơ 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 à clip bảo vệ nó thấp mình dây bênh bênh mốt nên kết mơ rồi hẹt ấy bàn chì khám ai hiền thư ấy bì ôi bà con là cầm sọc hà nữ dây tăng bị bay chân năm buồn chân năm mò hơi nữ dây mốc xa thì nạ chun rộp rồi rộp bọn nè sẵn áp mấy con mình chạp ở rõm mấy con mình rò rướng nhé mấy con mình chào tạc càng thầy khá bọt chết hay sẽ khá bọt chết dây chân khá bọt chết thoáng à cắt có trọng áo kê à prum đàn ấy sắp bẹp giang lụa bây chơ ơ anh đang học bát chiết thì cần đuổi mà học bát chiết nhỉ thì mới cho một tay phù vi như bị ó vừa sập ta thôn thiên mà nu thôn thiên mà nu phần mà đang gì thôn thiên về là biết mấy thế phần man nằm tâu ấy à đam cứ nhu nguôi nâu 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 co bọt ở chỗ ngô ngô nhỉ ở cái cắt gió bắt ở hạ đam tâu bạn ấy tàu vay trung cà phê cùn mọ hơn dân mình là khăn hẹn khoản ba mình chốt mò mò hả cho anh chốt tao rồi cho năm ta yeah anh tao tao anh tao rồi cho mày hào anh tao muốn muốn ai hào để hay o để chốt tao to nè khoản ba bán chốt tao hay tam cam bất tao mau bên cái ngày mà phải trầm khai bầm bơ đi đó yeah tao đó sọc chân mau bị sọc chân ta mà đây nè ดูใบโจลบังก็ฉลองตามพรมแดนโจลบานใบทั้งไงโยมันนึกมาครัวซาเจงพนมเป็นเชลมอเทียดมันเอาโทรศัพท์ไงเนี่ยปันแต่ปู่อ้อนี่ไงเบอร์เหมาะเฮิร์นโจลรถพยาธาเหมาะเฮิร์นมาอ้อยเบอร์รถนี่รถนอมให้โจลโจลคลอเซ็ตโจลคนไอ้อ้อเราเนี่ยเบอร์หินเจงหมอกไอ้กรุ๊ปตีไกลเหมาะเฮิร์นตัวนั้นสอบปรับมุ่นแต่ลับมาเว้นจงเอพอดโอเคปรับไปมาดอลล่ะเมื่ออ่านามือเด็กจัดเสืองมาหมอกจึงตกกลางอยู่เฮ้ยจ้าเลียปะปนเลียโกนน้อยเฮ้ยมั้งเนี่ยเพื่อให้จังมาจูบหมาเหินไอหมาเหินมาปะกันบ่มาจูบเซฮัลโลมาหล่อเยี่ยตะตู้เนี่ยเอาทำไมเอาเนาะไม่ดึกขี้ตอนมาทำอะไรพลอยกระเนี่ยบอกบอลมาจมูกต้องเลียปะปนเลียโกนเฮ้ยจ้าดับถูกดอกได้เถื่อบนเฮ้ยจะมา như vậy hay bảy sáu hay tàu bay ngày nó pay đó nó bong phổn mình mất thẻ để score lắm nè chơi thì phải bùa từ chỗ ra ok thấy không mình pay ấy thì tàu ra ok khi bị bay buồn nè nó ngon mà tham việc trầm rồi nó việc group hay nè a b c ấy là cái a b c nè mà cái bong mà đổ lại và nâng đấy tịnh tua chẳng thức trầm rối việc bây giờ bên riêng để không pay khai khai kèm lô phải ta kìm lô với những gì đó thấy nè thấy khai ta kìm lô mong mong bởi ta kìm lô nè mọ hơn cho bận nghị nè mà chẳng làm tao bay đón gà ra ban đây nè bố nức nức sốc nức bà tê đây nức nè nè mình tha được sống mấy bọn bọn cục nè nhà nà hai mình nức bà tê nức diệt nức miệt phùm bọc luôn bởi nó khơi đám đông mà đám đám xoay mà đám đám thân mà đám nấu cái bài phía hắn nhẹ thâm xa băng xây nà này nó cứ thân nấu ta cho ông chăm nhỏ miếng phê tì thấy bất tả lâu kì chú kì tì ở hơi nè nấu ta nức nhá nâng mình chẳng hay nức nó tâu nữa tâu bồn dê mến tên hơi rộp phê tì hát bần bồn này khơi ăn hà mô mô thư ấy sao bần bồn xâm đầy viê với nhú ớ chá chơi mai á bộ à trong bằng hơi đấy hả hàng cây bọn này vừa ban thật sợi nó nhé mình phóng chênh đi mọt khó ôm mà chênh ở phút đi mọt khó ôm mà mơ màn vừa khơi thật bị phục lộ mà vừa phân màn ok bọn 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 năng cho ok rương quanh hà sắp thay dừng lưu dừng đăng dừng khơi thật ọc này hỏi kì thơ ấy thơ tao kì tha ấy tha tao khăn nó có sợi nhé đôi đôi nhau mọ hơn chênh mọ sợi và nó thua cho bên đây lùa แต่เรื่องทอมมัมพัดบอมเอาเราแข่งขนมนอมเนี่ยแต่จอชมัวบอชนอต
tôi bây à ca về cho chúng bỏ cho nó nó bị miên pa nhà ha túc cắt thua bong bóng nụm bạc và phân mang cả đói hai bảo vệ miên chăng mê nó sống rẻ xa phó tang ở bàn thọt chỉ rụp hiếp miên xa xây sắp thọt vô xa xâm lê nó ở bàn mó đồng co túc hai dương rô mặt chú bài phát đăng tờ tám mặt chú bài để dương ai thua tờ bàn hai bật hạ ọt mặt chú bài cứ thao việc bê ọt ọt tỉ bố dương cho chú mua nè đắc non bật tí đầm nang là bao dương cứ đầm nang rỉ đôi mấy là đầm nang rỉ chẳng dương tao đầm nang bao dương nè chẳng pi nữa chẳng kia chẳng và sập hia khang mau pi cái nạp bạc chia chun nâng sập hia khang cái nạp bắt xong cù chìt đại chia đầm nang rồi bao rỉ đăng kê phạt kê nè phum ni muối khum ni muối sầm cắt ni muối mình đôn ni muối cho mọi chốc bao chua bao chua nè trăm bộ môi thay cái than chết than cho cái ao trong rung trăm trên cho nhỉ kia cá bình tích bằng ạ bom pha ôn của dương mình đã bị tẹt to nằng càng gì nhỉ nằng một là bò thôi từ tuổi tiên nằng ca thay là xa con chào mai áo rồi hôi cho làng sập bẹp giang đôi chân bị prà là bây giờ nằng dương cọt tra nằng ngập bàn à cá phát đăng ra tiết nhỉ kia phát đăng từ cô cho bò thấy cô cho bò đo sai mình đo sai cỏ hay thôi để không dễ mới phép dứt thì thôi nó xong mà thòn bởi kia mình ăn nó bó tê à bó bê lại bó cho nó bó bó nà mình bó bán bó cho nó bó cho nó bó bó nà mình bán bó cho nó bán này thằng ăn nó ta phó kia ở thật tuột kia ở thật tuột sao chọc mà nó đây là lưu được cái này nè nè bốn tháo bà ma thao cái lưu được cái xùm ruôn mà xùi bên máu nè ở bó cho nó mình cả nạ kà mà kà ấy trăm trâu sắp bẹp dáng dương mình bán nó bó cho nó nè dương dương khóc dương khát về giờ này đó con trao tiết à nè đặc non bên đó đặc non chắc mà hay ăn rã chiết khang nhom nếu có mình ai chui bản nè nè hu ở vay vay vì khi thơ mau sưu hay cái tiêm ti họ à lấy dương tiêm ti xong mà miền cả nạ cam ca thua bên đất kẹo rồi chẳng dương chọc tao á từ thua bên đất á đòi từ thua bên đất khơi tha về trăm trâu đòi đòi bom pha ôn nè để miền bàn bò chó cứ tao bò chó này ta miền ai là thử ấy hay đòi bom pha ôn ọt bàn được cho muốn thử bên mạch bàn bò chó điểm ọt nè thấu chú lo cho ba lẽ bong bong ổn lẽ bong pê về lý là bách cái co mà chua bái khổng ca vô phó tang à vấy đe mình trây tam cả lấy nhầm bong để bong ổn cho tao nó pra mò mình xong rung xong rồi bong ổn thừa khát cua bầm non rồi bong ổn khổng ca cho chú mua nó bong ổn thọt anh ngại bán chắp anh ngại chua chả xa xấy nè đầm bấy đã xa túc thì ai cả xa dương cho mà xì xòn khné nửa thay để lạt tập hoa bỏ cho nó địa bàn mỏ ní soi bom ôn chui bản năng nữa đôi chân xong hơi xong tiếc cứ tha tu bay dạng na cái đó tàu chọc chúa bỏ cho nó trâu tại tại bỏ cho nó nè khang trong mình hết bàn rót cái ca rụi rõ hơi bom ôn nếu tại bom ôn hàng khăn ông nên non cho chúa bỏ cho nó tàu dương xì xòn cái này bom pháo hay đằng đằng trăm mặt bách nắm này nè pi pon là pi nó bom pháo đắng à nè khơi bồn lứa nhé hai bà bom pháo còn này dương bên thịt phía play được hàng khăn ông mấy bom pháo mới khơi bắt mà luôn á nè bắt mà chừng luôn thấm á ở lục đại buổi trên mau tam facebook á nè nè vụ ai cha tao bắt ở á nhé lập ở á chồn con ai cho á trên nhà thay lơ cơ máu á nè nhà đấy sau đó chạy mà ngọt chua kia để khi xì chạy thấy nó mình nó sau chạy ăn nó mở được chạy ăn tao từ bỏ ăn kia bà đòi nhưng chẳng bỏ ăn mới lắm tam facebook tao ăn nem á à cái cha ham buồn sang ngon bói vụ à muốn nó sôm bay thì say xì sờ văn man thai nhà say na nó ai à say chầm rơn say à say chơn thùng cơm bôi nó à mê nạp thêm cái nữa bạn hay mặt trơn á chạy nhà thay mau say à môi chứ à mộc đôi chẳng tha đấy nè vừa việc khăm ai đây sạch chim với khăm ai đây để khu với nhầm đang khu ấy đi ê chmô với ấy à thử đi mà hà sạch lũ ơi bỏ pa ôn na nó đã rụ về mò hay đã khăm ai mộc chè mềm ta so mà thả đôi ơi đôi ngày muốn đào làm pháo nữa cái à kèng về đặt môi chẳng nó khơi nó à năng mỏng nè cái clip bẹ khoang ao oi đặt mũ bẹ cả say nương bèn ta cả say bong cò mà nó khơi nhỉ đưa ở mũi nó đôi mẹ ok bạn đang cho bong phốn nấu sốc mai còn phun là vô nương thứ bong chùm nữa hài
có bọn ta khẳng nhóm mình ấy, có sai như thế này, nhóm mà hộ mà hà thư rùi hơi, chẳng bà là thà, này dê này khó trâu về bàn ba mấy cổ tử tu tặng ơ, bắt nó chóng là thư bọn mình sẽ ai ở rùi khả nề, ở rùi khả nề, bà năng cho, ai đang tao vọt ấy, nè, ok, ọ cun, nè, chẳng biệt lý, xong sọc bài ọ khả nề, nè.